반려동물 털 문제를 한방에 해결해줄 희대의 아이템을 가져왔다. 바로 반려동물 털 진공 청소기다. 장점 중심으로 빠르게 간다. 장점 1. 강력한 흡입력. 이 진공 청소기는 DC 모터를 사용해 털과 먼지를 자비 없이 빨아들인다. 장점 2. 대용량 먼지 컵 1. 3리터 용량으로 빈번하게 비울 필요 없이 한 번에 넉넉하게 수집할 수 있어 매우 편리하다. 장점 3. 화학 성분 없음. 안전하게 사용할 수 있어 반려동물에게도 걱정이 없다. 결론평 알려준다. 이 제품은 반려동물과 함께하는 모든 집사들에게 필수템이다. 털 걱정 없는 삶을 원한다면 무조건 사야 된다.